괜찮아요? 늦었어요. 가요. 이지은. 널 사랑할 수 있는 시간 나한테 도루 주면 안 돼? 내가 정말 당신한테 싫증났을 거라고 생각해. 내 맘이 정말로 변했을 거라고 믿었어. 방법이 없었어. 자존심이 상해서. 당신 마음속에 아직도 다른 남자가 있는 것 같아서. 내 눈 맞추면 나한테 사랑한다고 말한 적 없잖아. 널 처음 본 순간부터 주문을 걸었다. 날 사랑해라. 날 사랑해라. 제발 날 사랑해라. 몰랐지? 당신도. 나한테 잘한 거 없지. 그러니까. 용서해 줄 거지. 누가 누굴. 용서할 자격이 있겠어요. 다 보상할게. 당신 아팠던 거. 당신 힘들었던 거. 내가 다 보상할게. 죽을 때까지. 아니. 죽어서 지옥불구덩이 속에 떨어져도. 내 사랑. 이제 너뿐이야. 널 사랑하는 게 죄라면. 차라리 죄짓기를 했다. 너와 그 사람 속이는 죄값. 죽어서 찌를게. 나의 노래 다시 했다. 무원부터 끝입니다. 감사합니다.